พรนับร้อยนางสาวกะยาข่าวใจ๋จ้า พร้อมถ้วนหน้าดูงามกั๋น เถิงยามใจ๋จกกาละโยกหมดสายเต้า หัวใจ๋ยศอันก็หื้อเจ้าน้อยอนาถกะวรละกิตติกา ขึ้นนั่งอาสนะแต้นแก้วประดับแล้วเจียงคานยกสาลีบัวบานลูกเต้าหื้อเป๋นเก้าเตวี หื้อนางสายสาลีสาวน้อยตึง 500 งามสมเป๋นสนมแนบข้างรวมเจ้าจ้างเดียวกั๋นเจ้าหอจันทร์ตานเต้า ปันตอนกล่าวว่าวันใหญ่ว่าต่อนี้ไปเมื่อนาหื้อเจ้านราสายสะหลิงได้สวดสาธิธรรมเจ้า อยู่เจียงเต้าตี้ข้างฝูงโลกายาก๋ายอุบาทใหญ่ตั๋วหันขอภัยมันตั๋วถอย จุ่งกาดก้อยหายนี้ มีฤทธิ์ตี้เรืองรำมาใจ๋ยาผาบสัตว์ถุงหื้อบุญจู๋เติมกำมา ใจ๋หลวงลำอนอันตราย หื้อภัยต๋ายหลายใหญ่น้อย ยุงจึงจ้อยเจยบาน ย้อนสมปันแห่งเจ้าแด่เต๊อะ ตะตงปะลังทัดนานาไป ไปนังลำดับนานากว่า 7 วัน เต้าหอจันทร์ต๋นใหม่ คือเจ้านอนไทยวรกิตติกา เสวยปะลาใหญ่กว้าง บ่ไฟอ่างเจยบาน บ่สำลันไม้มัน อยู่ผาสาทต๋นเดียว บ่แล้วเหลียวไปสู่นังมวลหมู่สนม บ่ผะลมมักใฝ่ หญิงน้อยใหญ่คนใด เต้าอยู่ในแห่งห้อง บ่ใฝ่ของไปจู๋ ปิดประตู๋ใส่ก่อน เต้าหลับนอนอ้างว้าง ในผาสาทกว้างเตียวดาย เจ้ากึ๊ดหลายคำเจ้าว่าหญิงเนาะเนาหลายลำ หน้าต๋างามหลายหลากตี้ แต่หากนอนเจีย อุปมามีมากเตื้อ สุกะเหลือ สุกละเหลือ สีแดงปายในแมงต๋อมไต บ่สมใฝ่ใจ๋เฮา ควรหาเอาหื้อได้ยังจิ่ง หนอไทยพรหมจารี บริสุทธิ์มีมายุ่ง มาเป๋นกู้เสวยเมือง เจ้าบุญเรืองกึ๊ดแล้วใจ๋ ผ่องแผ้วมนัสสา ก็มีนั้นแลนา ปุณณติงวเสกันวรุณ ลุงเจ้า เจ้าหนอเนา วรกิตติกัง ก็ใค่ขีญาโอกาส บอกเต้าหลานปาราณสิงห์ ตังเสนาบดีผู้เฒ่า อันเป๋นเก๊าตั้งต๋น ว่าจักเตียวหนไปนา เปื้อสอนลาดงดาน ได้สำราญจื้อนั้นจ้อยหาย ต่ำก้อยมองขีอยู่ปุรีคำเจ้า หล่อนไม่เอาไปไหน กันว่าสมใจ๋เมียนแล้ว จั่งก๋านแก้วขึ้นมาสู่จุมเสนา และอามาตย์กันตวราชจะใค่ บ่มีใผจักค้าน ย้อนสารต้านเก่งกว่า กว่าเต้าเนื้อหัว กฎหมายอาชญาใหญ่เอาต๋าย ส่วนเต้าปุ้นภายปาราณสี อุเปกขามีเตียงมัน อดเยียะกั๋นในใจ๋ บ่จาใค่เก๊าอู้เต้า ดักอยู่ได้ได้ ก็มีหั้นแลนา กั๋นว่ายามดีมาหลอดต๋น ตะว่ายอดฟองละกินติกัง ก็รีบไก๋กาบ่จ๊า สะปายด้ามกาคมใส ถือเอาวิไปวิเศษนา ลงจากเขตหอจันทน์ รีบพายพลันเตียวไต่ออกเวียงใหญ่ปาราณสี ดันดงเลียปะกว้างอันเป๋นปะจ๊างตังเสือ ไปหนเหนือใจ๋ใจ๋คำดอยใหญ่หินผา ตะวันตะตกต่ำ นกน้อยพร่ำมาหากรเจ้า ก็เศร้านอนยังจร หื้อหิวหอดหายหนี ตี้ก๋างดงตี้ป่าไม้ หิมดอยใหญ่พระจันทร์ ก็มีวันนั้นแล นางนิธิตังกิยา สังวรรณนาวิเศษ จะฮ้องเห็นสุวรรณพรหมมา ผูกถ้วนเก้าปัง เมื่อเจ้านอเนาโคละกินติกา ดันดงนางป่าไม้เตียง จักได้เป๋นดี หรือว่าเครื่องขี่ต๋ามจ้าผูกไปนาจักไข ขออดใจ๋ฟังต้องแด่เต๊อะ ก็บังคมสมเร็จสังละเด็จแล้วเต้านี้ก่อนแล สาธุเน่อ ก็ฟังกั๋นต่อเนาะ ในผูกตี้ 10 ในวันจั๋นทร์นะ วันจั๋นทร์หน้า ก็ธรรมสุวรรณพรหมา ก็บอกกั๋นเอาไว้ว่ามีอยู่ 18 ผูกด้วยกั๋น เป๋นธรรมตี้ยาวอีกกั๊บนึ่ง ต่อไปก็จะพยายามหาธรรมเรื่องตี้มันบ่ยาวจ๋นเกินไปนะ มันบ่ฮู้จบ บางครั้งเฮาก็ฟังไปก็ เดี๋ยวก็จ๋ำได้ เดี๋ยวก็จ๋ำบ่ได้ อย่างว่าแหละนะ เดี๋ยวตังคนเตศน์ก็หายไปพ่องกา ศรัทธาบางผู้บางต้านก็มีธุระปะปังเนาะ ก็รีบ ก็จะหาธรรมตี้มันสั้นๆ มาเตศน์มาเตสนา อย่างใดก็ต๋ามก็ ใผมีขันติฟังไป มีสมาธิฟังไป ก็จะได้รับเนื้อหาสาระของธรรมแต่ละเรื่องกั๋น ในวันนี้ก็คงจะอู้ หรือว่าเตสน์เกี่ยวกับธรรมนิทานปื้นเมืองสุวรรณพรหมา เอาไว้เหียเต้าอี้เนาะ ขอความสุขความเจริญเน่อ ขอหื้อเฮาต้านตังหลาย จงมีจัตตาโรธัมมา ปอนสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ ทั่วเถิงกั๋นทุกคู่ทุกคน ขอเจริญพร สาธุ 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 เสียงเตสน์เสียงธรรม นะ มนิยายปื้นบ้านล้านนาเรื่องสุวรรณพรหมา ผูกตี้ 9 ตี้ท่านผู้ฟัง ท่านผู้ชมได้ติดต๋าม นะ ฟังไปแล้วนั้น จื้อว่า สุวรรณพรหมา ผูกตี้ 9 เนาะ ซึ่งท่านตังหลายก็ต๋อนนี้ได้ นะ ติดต๋ามรับชมรับฟัง นะ หลายช่องตาง นะ ตางเฟซบุ๊กไลฟ์ นะ จื้อภานุวัฒน์ แสนคำ ซึ่งท่านใดตี้เป๋นเปื้อนสมาชิก นะ เฟซบุ๊กตวยกั๋น ก็จะได้ติดต๋ามรับชมรับฟังรายก๋านซีรีส์ธรรมกำเมืองไปตวยกั๋น แล้วก็ติดต๋ามรับฟัง นะ FM 106.5 เมกะเฮิรตซ์ คลื่นสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ตี้ตั้งเสาสถานีนั้นอยู่ตี้วัดบุญญวาทย์วิหารพระอารามหลวงเนาะ และก็ต้องขอขอบพระคุณท่านอาจารย์ พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญเนาะ อำเภอดอยหล่อ ตี้ได้เชื่อมสัญญาณเครือข่ายหื้อดังไปเถิงละปูนเจียงใหม่ เจริญปอน เจ้า แม่นิตยา เพ็ญจาคำ บ้านหนองฮา สาธุ เจ้า เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า สาธุ ม่วนก่อวันนี้ ม่วนจ้ะ ตั้งแต่ 3 โมงมาแล้ว เนาะ ฟังตั้งแต่ 3 โมงแล้วมาละ ตั้งแต่อาจ๋ารย์พระมหาสมชาติแล้วเนาะ เจ้า เนาะ ดีละ ดีละ นะ เจ้า อนุโมทนาตี้ติดต๋ามรับฟัง แล้วก็โทรมาหื้อก๋ำลังใจ๋ นะ อนุโมทนา อยู่ดีมีสุขเน่อแม่เน่อ เจริญปอน เจ้า นะ วันนี้ก็ต้องใจ๊ นะ เครื่องมือในก๋าน นะ ออกรายก๋าน นะ เอาเตสน์หลวงพ่อมานำเสนอพ่อง นะ อู้จ๋ากั๋นพ่อง นะ แต่ก็คงบ่นักบ่หนา เพราะวันนี้เสียงบ่ค่อยดี เป๋นหวัดนะ เป๋นหวัด เจริญปอน เจริญปอน แม่แก้ว ฟังก่อเนี่ย น่ะ ฟังโทรศัพท์หื้อน่ะ ไปฟังวิทยุเน่อ มันจ้า ติดแล้ว ติดแล้ว ว่าจะ สาธุ ดีละ เปิ้นเคลื่อนที่ ออกรายก๋านเคลื่อนที่ มันสัญญาณเลยบ่ค่อยดีเต้าใด เนาะ โอ้ ดี อนุโมทนา ใส่กัณฑ์เตสน์แล้วยัง ใส่กัณฑ์เตสน์แล้วยัง หยอดแล้วแหละดู จ๋อมไปแล้วเนาะ อนุโมทนา สาธุ ขอบคุณ อยู่ดีมีสุข แม่แก้ว เจ้า สาธุ นะ สาธุ นะ บ่าเดี่ยวยุคใหม่ นะ ใส่กัณฑ์เตสน์กั๋นอยู่ตี้บ้านก็ใส่ได้ นะ โดยมีกระปุกออมสินเณรน้อยออมบุญเนาะ หยอดกั๋นได้เนาะ เป๋นก๋านบำรุงก้าน้ำก้าไฟสถานีวิทยุนะ เจริญปอน เจ้า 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 ท่านพระครู เจ้า เจริญปอน แม่สุคน เจ้า แม่ฟังอยู่ อ๋อ สาธุ ตะกี้มัน เจ้า โฆษณามันคั่นไปหน้อย เจ้า เดี๋ยวนี้แม่หยอดกระปุกอันน้อยๆ ไปแล้วนะ โอ้ อนุโมทนา เป๋นกัณฑ์เตสน์เนาะ อนุโมทนา เจ้า สาธุ สาธุบุญ เจ้า เจ้า อยู่ดีมีสุขเนาะ เป๋นก๋ำลังใจ๋หื้อเจ้า อนุโมทนา เจริญปอน เจ้า สาธุ สาธุ เจ้า เจ้า เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน แม่สมบูรณ์ เจ้า ฟังธรรม เดี๋ยวว่าสุวรรณพรหมาเนาะ สุวรรณพรหมาผูกตี้ 9 เจ้า เจ้า ม่วนดี ม่วนดีเนาะ หลวงป้อว่า น่ะ ธรรมมีหลายผูก น่ะ 10 เต้าใดก็ 18 18 เออ 18 บ่าเดี่ยวนี้เตียวธรรมมาเกิ่งเดียวอยู่นะเนี่ย เกิ่งตางอยู่ เจ้า เจ้า ติดต๋ามกั๋นไปยาวๆ เนาะ เจ้า เจ้า สาธุ ขอบคุณ เจ้า อยู่ดีมีสุข สุขภาพแข็งแรง เจริญปอน เจ้า เอ๊ะ พ่องก็ว่า พระครูสิริธรรมบัณฑิต นะ ยังบ่บอกเบอร์กำเตื้อ จะได้ว่าศรัทธาโทรกั๋นมาแต๊มาว่า นะ อันนี้ก็ขาประจ๋ำนะ แฟนรายก๋านขาประจ๋ำ เปิ้นจดเบอร์ไว้ พอเตสน์ธรรมจบก็โทรมาละเนาะ 064 949 5999 นะ 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ ตะกี้ก็ นะ ขอบคุณ นะ คลื่นสีขาวเนาะ ตี้เปิ้นได้ลิงก์สัญญาณ แล้วก็คลื่นแหมคลื่นตี้ นะ ลืมบ่ได้คือคลื่นสถานีวิทยุ FM 104.5 เมกะเฮิรตซ์ คลื่นวัดฝายหิน นะ โดยท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะ ตี้เปิ้นได้เมตต๋าลิงก์สัญญาณจากเฟซบุ๊กนะ จากเฟซบุ๊กไลฟ์ อาตมาออกไลฟ์สดมาได้ เปิ้นก็ลิงก์สัญญาณหื้อศรัทธาตี้ฟังคลื่น 104.5 เมกะเฮิรตซ์ นะ ดังไปไก๋แผวปู๊น เมืองฝางก็ได้ยิน นะ เมืองฝางก็ได้ยิน อนุโมทนาเนาะ ศรัทธาปี้น้องเมืองฝาง ตี้โทรมาตะกี้นั่น ปี้น้องจาวลำปางตึงนั้นนะ ปี้น้องจาวเจียงใหม่ ละปูน นะ เมืองฝาง นะ ยังบ่ได้โทรมาเตื้อเนาะ เดี๋ยวก็โทรมากั๋นได้เนาะ วันนี้ก็เสียงติดหวัดหน้อยนึ่งนะ อากาศมันแปรปรวนหน้อย อาตมานี่มันเป๋นภูมิแพ้นะ เป๋นหวัดง่ายนะ เป๋นหวัดง่าย ก็นะ ยานี่บ่ได้ขาดเนาะ ยาแก้แพ้นี่นะ บ่ได้ขาด ก็อย่างตี้บอกนะ ก็ต้องออกรายก๋านวันนี้ใจ๊เครื่องมือจ้วยนะ เปิดเตสน์พ่อง เดี๋ยวก็จะได้นำเสนอข่าวตวยนะ เจริญปอน ฮัลโหล เจริญปอน เจริญปอน หลวงป้อ ใคร ยามม่วนนะ เออ เจริญปอน แม่หยัง ยามม่วนนะเจ้า นะ แม่หยัง โทรมาจากลำปางหลวงเจ้า โอ้ ลำปางหลวง สาธุ สาธุ วัดพระธาตุลำปางหลวง กะ บ้านหยัง บ้านลำปางหลวง ปี้สาวตึงป้าตึงอาอยู่หลายคนเนี่ย โอ้ สาธุ ฟังตวยกั๋นเนาะ หลวงพ่ออันเทศน์ธรรมม่วน อ๋อ หลวงป้อพระครูอุดมศิริทัศน์ เจ้า เจ้า อนุโมทนา ฟังม่วนก็ใส่กั๋นเตสน์ไว้ตวยเน่อ แม่ เจ้า จวนกั๋นใส่กั๋นเตสน์ตวยเน่อ เจ้า มีเณรน้อยออมสินแล้วยัง เณรน้อยออมบุญน่ะ ฮะ เจ้า เออ ถ้าบ่มีก็เอิ้นบอกน่ะ เจ้า เจ้า เจริญปอน ขอบคุณ อยู่ดีมีสุข เจ้า เจ้า เจริญปอน แม่อ้อย ไหว้สาเจ้า เจ้า ฟังอยู่นะเจ้า อ๋อ ฟังอยู่แหละ เนี่ยขนมตวยก้า แล้วก็อัน ฮะ แป๋งขนมตวยก้า จ๋ำเบอร์โทรบ่ค่อยได้อะ มาเดี๋ยวนี้ เบอร์โทรใผ เบอร์โทร เบอร์โทรท่านนั่นก่ะ อ๋อ เขียนจดไว้ก่ะ แล้วก็ได้ละ ได้จากยายน้อยแต่โทร อ๋อ 0649495999 นี่ นะ เจ้า ได้คุ้นก่อ 99 นี่ เออ คุ้นอยู่เจ้า เออ คุ้นอยู่เนาะ เออ คุ้น แต่ว่าวันซืนนี่นะ เนาะ อัน เลขจะเมาะ เออ เลขจะเมาะนะ 99 นี่นะ เนาะ กก นั่น ก่ะ อ่ะ กก เห็นแล้ว เออ แสดงว่าอันตันสมัยนะ กก เปิ้นว่า ฟังอยู่นะเจ้า ขอบคุณแม่อ้อย เจริญปอนเน่อ อ๋อ อยู่ดีมีสุข เป๋นก๋ำลังใจ๋เน่อ วิ่งเข้ามาบ้าน มา โอ้ อยู่ แล้วก็วิ่งเข้ามา โอ้ ดี ดี โอ้ ขอหื้อ เยียะขนมลำๆ ขายม่วนขายมันนะ ขายม่วนขายมัน แต่ตึงวัน นี้ โอ้ ดีละ ดีละ ต้านมหา ต้านอาจ๋ารย์ไหนก็ขายขนม ขอหื้อเสียง เออ ดีละ ดีละ บ่ได้จิมได้กิ๋นตวยกำเตื้อ เปิ้นเอาไปเลี้ยงโรงทานก็เสี้ยงตลอดเนาะ เออ เสี้ยงตลอด เออ น่ากะ เดี๋ยววันข้างหน้าก่อน เออ ได้ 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 ได้ตลอด เจ้า เออ เป๋นหยังบ่ได้กิ๋นคนแรก ขอกิ๋นคนสุดท้ายก็ได้ เอ้า บ่เป๋นหยังเจ้า คนสุดท้าย คนแรกก็กิ๋นได้ คิวสุดท้ายก็ได้ ผมสังเกต ขอบคุณแม่อ้อยนะ สาธุ อยู่ดีมีสุข ฮัลโหล เจริญปอนเน่อ เดี๋ยวโทรกลับเน่อ ออกรายก๋านวิทยุกำ ครับ เอาละ ก็ใผจะโทรมาก็โทรได้ 0649495999 นะ นะ ต้านอาจ๋ารย์ปลัดสงกรานต์นะ ตั๊กมาละ ไหว้สาปารมีธรรมเน่อ อยู่ตางใดบ่ฮู้นี่ ตั๊กมานี่นะ นะ โอ้ อันนี้เปิ้นก็บึดไปหั้นบึดไปนี่ บ่ได้อยู่ได้ว่างเนาะ เจริญปอน เจ้า แม่นิตยาเจ้า เจ้า แม่นิตยายังบ่มีออมสินเม็ดน้อย อ๋อ มีแต่ละ เจ้า บ้านหนองฮานี่ฮู้จักกับไอ้สนั่นก่อ ฮู้จักกะ โอ้ ไอ้สนั่น วิไลสงฆ์ นครลำปางนี่นะ ใส่แม่ก็หยอดไว้แล้ว มี แม่มีอันกระต่าย เออ อ่ะ เดี๋ยวฝากปี้สนั่นไปหื้อ ได้ เอากี่แก่น ก็ว่าแม่บ่ใค่ได้แล้วยังบ่ฮู้นะ เออ แม่ลองจวนกั๋นผ่อเน่อ เอามาสองแก่น ได้ ได้ แม่กิ่งแก้วแก่น โอ้ ได้เลย เดี๋ยวฝากสนั่นไปหื้อเน่อ แม่กิ่งแก้วกับแม่นิตยาอี้เนาะ ได้ ได้ อยู่บ้านใก้สนั่นหั้นแล้ว อ๋อ ได้เลย ต๋อนนี้ก็หยอดท่าไว้ก่อนนะ เจ้า หยอดท่าไว้ เดี๋ยวมาก็เกย เออ เดี๋ยวเกยใส่กั๋นเอาเน่อ ขอบคุณ ขอบคุณ เจริญปอน เจริญปอน แม่ศรีกูล ครับ แม่นก่อ อ๋อ เจ้า เจ้า เจริญปอน ฟังอยู่เนาะ เออ เจ้า ฝน ชัดเจนดีเจ้า โอ้ ชัดเจนดี ฝนบ่ตก ไฟบ่ดับก่อเนาะ เจ้า มันก็มืด แต่มันตกปุ้นก่อนะ เออ นี่ก็ยังแจ้งดีอยู่ เออ เจ้า ดีใจ๋ ดีใจ๋ โทรมาหากั๋น ดีละ ดีละ สาธุ ธรรมม่วนกับใส่กัณฑ์เตศน์ตวยนะ จอมเณรน้อยกำ นะ วันนั้นโยมแม่ก็ใส่ซอง ต้านมหาโอนไปแล้วเจ้า อ๋อ เออ ได้ฮับ หันเปิ้นอันเอาหื้อหมู่กลุ่มนักจัดรายก๋านวิทยุผ่ออยู่ เอาใส่ในไลน์กลุ่มอยู่ หันละ อนุโมทนาเนาะ เจ้า วันนั้นก็ไปใส่วัดศรีพรหมมา เออ ใส่ต้นขาหั้นล่ะ เจ้า โอ้ ใส่ต้นขาไว้ อนุโมทนา โอ้ ดีเนาะ เจ้า ได้เป๋น 20,000 กั๋นแล้ววันนั้นนะ จ้ะ เออ นั่นน่ะก่ะ ได้แม่ศรีกุลมาเติมหื้อนั่นก่ะ เหมือนอันบ่เถิงนั่น นั่นน่ะ เออ น่ะ สาธุเนาะ อนุโมทนา ได้บุญตวยกั๋น เจริญปอน เจริญปอน แม่สาเจ้า เจ้า แม่น้อย เจ้า เออ อนุโมทนาเนาะ ตะกี้อันบอกเบอร์หื้อแม่ แม่อ้อยล่ะ แม่อ้อย เจ้า เออ แม่อ้อยเปิ้นว่า เบอร์ตี้แม่ไปอะ เออ นั่นน่ะ เปิ้นว่าจ๋ำบ่ได้ ก็เลยมาถามแม่น้อยนี่ว่า เออ ดีละ บอกกั๋นไป เออ เจ้า เออ เพราะวันนั้นแม่ก็พาต้านไปนะ อ๋อ ได้แล้ว สาธุ ขอบคุณ เจ้า ขอบคุณ ขอบคุณ อยู่ดีมีสุข แม่เป๋นก๋ำลังใจ๋เน่อ อนุโมทนา ขอบคุณเน่อ ขนมครกวันนั้นตี้แม่เอาวางหั้นแล้วต้าน กิ๋นแล้ว ตี้อันงานวัดศรีภูมิมันก่อ เจ้า เออ ขนมครกแม่อ้อยนะ นั่นน่ะ ลำ ลำ อ๋อ เป๋นขนมครกแม่อ้อยล่ะ เจ้า โอ้ ตี้แม่เอายองตวยต้าน อ๋อ ลำ ลำ กิ๋นคนเดียวหมดอ่ะ ตี้ว่าน้ำพริกน้ำปูน้ำไม้นะ โอ้ อันนั้นบ่จิ อันนั้นน่ะ น้ำพริกน้ำปู น้ำปูกิ๋นได้ เลยอัน ปลาทูทอดสองตั๋ว เออ เลยซัดอัน อันนี้ก็ขนมครกนี่ก่ะ ขนมครกนั่นน่ะ ลำดี ลำดี ก็แม่เอาไปหื้ออันจากตุ๊ลุงดอยเหีย อ๋อ น่ะ กับอันตุ๊วันใหม่วัดเรามุนทาอย่าควัก อ๋อ ดีละ ดีละ ต้านเอาไป เนาะ มีน้อยเลยลูกกั๋นกิ๋นเนาะ เออ เจ้า แล้วต้านจะไปอันวัดจอมพอก่อแน่ จอมพอวันอะหยัง วันติ๊ดกะ วันพูกจ้ะ วัดปันเป็นปอเป้าอะ วันพูกติ๊ดประชุมแม่ จ้า บ่ได้ไป แม่ก็มาซ้อมไปพู้นแล้ว อ๋อ เดี๋ยวจะไปฝากหลวงพ่อพระครูดมไปอันนี้ก่อน ฝากเปิ้นไปฮอมไปมุทิตาก่อน เออ เนาะ เออ แม่ฝากอันตั๋วเปิ้นน่ะ กาเปิ้นปันปอนหื้อแม่ไว้ อ๋อ เปิ้นใหญ่เปิ้นสูงเนี่ยเนาะ เออ เปิ้นใหญ่เปิ้นสูงล่ะ เออ ดีละ แต่สมชาติก็อยู่ปู้นแล้ว เออ น่ะกะ ตะกี้ ได้กะตะกี้เหรอ แม่น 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 เออ ไปเวยมาเวยเนาะ มา แม่โทรไปตะกี้แม่ว่า ต้านอยู่ไหนแล้ว อ้อ นอนอยู่ไฮ่แล้วแม่ อ๋อ โทรไปแล้ว โอ้ ว่าเดี๋ยวนี้อยู่ตี้ป่าลำไยตี้จ้ะ เด้อ เออ เออ อยู่ตี๋นดอย เออ เปิ้นคนบุญดี มีแต่คนอาสาไปส่งนะ แม่น ดีละ ดีละ แม่ก็ไปมาแล้วบ่ได้ เออ สาธุ ดีละ ดีละ นะ ขอบคุณ เจ้า ขอบคุณตี้โทรหากั๋น อนุโมทนา เจ้า อยู่ดีมีสุขเน่อ เจริญปอน เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋นะต้านนะ สาธุ สาธุ ขอบคุณเน่อ เอาละ ขอบคุณศรัทธาตี้โทรมาหากั๋นเน่อ อนุโมทนา ขอบคุณแต๊ๆ เอา ช่วงนี้ก็ คั่นรายก๋านนะ จะหื้อฟังข่าว ข่าวนี่เป๋นข่าวอัน ข่าว เปิ้นจื้อว่าข่าวห้ำเจ้านางน้อยนครน่านนี่นะ แต่งโดยพระภิกษุญาณโพธินี่นะ เออ แสดงว่าตุ๊เจ้าแต่งเนาะ แล้วก็ห้ำโดยพระภิกษุมหาคัมภีระวังสะนี่นะ เออ ม่วนจะใดก็เจิญติดต๋ามฮับฟังเน่อ ก็เวลาก็ประมาณ 7 ถึง 8 นาทีเนี่ย บ่เมินเต้าใดนะ ก็หันว่า เออ เสียงเปิ้นม่วนดี ก็เลยเอามาหื้อศรัทธาฟัง ศรัทธาพ่องก็หุมนะ ว่า โอ้ ม่วนเน่อ เอามาเปิดมันๆ เนี่ยนะ ก็พยายามเซาะหาอยู่เนาะ เอาละ ติดต๋ามฮับฟังเน่อ ค่าวฮ่ำ นะ เจ้านางน้อยนครน่านอี้นะ ชมยงนางสำอางยอดมอน แม่จีดอกจ้อนซ้อนใบ นันตะแว่นแคว้นแดนอาสาลาย แม่แขนใบไห้นาฏเป๋นเจื้อเจ้า งามแต๊เหมือนฝัน ตึงวันผ่อเฝ้า สะอ้างเลิงเล่าหน่อเนื้อ ณ น่านสกุลเป๋นนามสืบเจื้อมา แต่เมื่ออันโบราณ ลักษณะถ้วนสมเปิงผะมาณ คิ้วโก่งกั้นก๋าน ผิวบางห่างน้อย หุ่นสมเปิงเป่า บ่แหนมขี้ด้อย เตียวเหมือนจักลอยหยวาดฟ้า ญิงตังหลายในลีด้านก๋า บ่หาเปียบได้อนง เกศาแว่นพับ หน้าจื้นผสม เนตรนวลอนง เหมือนปานลูกน้อย กำปากก็หวานปานดั่งน้ำอ้อย ยินแล้วเห็นกอยเหลียวพับ เป๋นดีใค่จ๋าว่าต๋าต่อตัก สลักลายโอ้กำนาย แทบบ่มีนัก บ่สมความหมาย บุญบ่เติงนายลูกหน่อเจื้อเจ้า กั๋วจี๋คำหาย นวลนางหน่อเนา บ่สนกำเฮาเอ่ยตัก ตั๋วใจ๋เกิดมากำปานจ้องจัก บ่รวยของเขาเงินคำ ของกิ๋นบ่มัก บ่จ้างขับจ๋ำ ของกิ๋นบ่ลำ จ้างเยียะนอกถ้วย เอกาตั๋วใจ๋ จิ่งไม่ลิงจ้วย ปาได้อยู่ได้เป๋นคืน บ่มีสาวใดใฝ่อิงแตบเติง ใผตึงบ่เอิ้นทำเอน สลิดสลักคืนต้นบ่เป๋น บ่ใจ้กรรมเวรมันตึงบ่ได้ ส ะลีน้องไหว แม่คำจกไฟ ปักดอกคำใบซ่อนปก จาติหน้าสันใดบุญมีจวบปบ ขอได้ฮ่วมสร้างอิงนอน สลิดสลักบ่คืนหวั่นคอน ยังรอนายหมอนไปเถิงจาติหน้า กำพญาพรหมสอนใจ๋แห่งข้า เป๋นของเก่าเดิมหนข้าง ว่ายศตั๋วบ่สมใค่จมลูกจ๊าง บ่กั๋วแม่อ่อนม่อนแผล ตั๋วบ่จั้งน้ำใค่เป๋นหม้อแห บ่ฮู้ว่าแควเลิกแก่ว่าตื้น จาติบอกไฟ ก๋านได้ถังคืน บ่หอนเล็งลงเก่ากลาง จาติปี้เป๋นข้านายเป๋นเจ้าจ๊าง บ่สมใฝ่อ้างเปิงปอ ยศบ่สมศักดิ์ ลักษณ์บ่สมต่อ ผาถนารอ และยังอยู่ท่า ฝากเต้าคนรอ เอิกหนอเจ้าข้า ขอป๋งกำลายอบยัง เอื้องคำใส่ขัน ให้ไหลดอกปานไปไหว้พระเจ้าหอมบน ขอยังพละเตื้อมกำกุศล ได้กู้อนงนบลงแหวนไหว้ สามหนแหวนไหว้ เก็ดภาวาเหย หอมตั๋วโลกใต้ กั๋นอัดเสียงได้ จักล่ำหื้อนางนาฏไท้นอนฟัง ว่าจะนังฝากไว้เต้าอี้ เต้านี้หื้อตั๋วเจ้าก่อนแลนายนำ วางกำก่อนแลนายเหย จบเนาะ ปกติก็เวลาศรัทธาตังหลายนะ ฟังธรรมบรรยายจากครูบาอาจ๋ารย์หลายท่าน เวลาอู้บรรยายไปสักพักนึ่ง บางท่านประกอบมีก๋านพัก คั่นรายก๋าน เอาเพลงธรรมะมาเปิดพ่อง แต่พระครูสิริธรรมบัณฑิตนี่ บ่จ้างจะเอาเพลงอะหยังมาเปิดนะ ก็เลยเอาข่าวเนี่ย มันอาจจะด้วยนะ ความหุมความชอบนะ ส่วนตั๋วตวย ว่าบ่จ้างนะ ว่าบ่ดายนี่ได้อยู่ แต่ว่าทำนองนี่บ่ได้นะ พรสวรรค์บ่มี แต่หุมฟังนะ ถ้าใผเสียงดีก็นะ ก็เลยเอาชอบฟัง แล้วก็ชอบนำเสนอตวยเนาะ บ่อยากจะได้ฟังได้ยินคนเดียว เป๋นคนจะได้บ่ฮู้ ใค่หื้อคนอื่นได้ฟังตวย ก็ม่วนบ่ม่วนจะใดก็โทรมาติชมกั๋นได้เนาะ เป๋นข่าวเจ้านางน้อยนะ เจ้านางน้อย ณ น่าน ก็เป๋นก๋านพัฒนาโวหารนะ โอ้ เปิ้นแต่งหยังมาไพเราะแต๊ว่าเนาะ สมัยก่อนนี่เปิ้นแต่งเนี่ยได้ไพเราะเพราะพริ้งนะ ว่าไปพรรณนาไปเนี่ยมันนึกภาพออกเลยเนาะ แล้วก็เปรียบเทียบนะ เปรียบเทียบ ในนี่เปิ้นว่าแล้วแขนเต้าใบไฮเนี่ย ใบไฮนี่เป๋นจะใดศรัทธา ใบมันเหลวมันน้อยล่ะเนาะ เปิ้นพรรณนาเถิงอันเจ้านางน้อยนี่นะ งามนะ อันนี้ก็จะเปรียบเทียบว่า โอ้ อย่างนางวิสาขานี่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย นางวิสาขา มหาอุบาสิกา นะ ตี้เกิดในสมัยพุทธกาลเนาะ เป๋นนางมหาอุบาสิกานะ คนแรกเนาะ ตี้ได้อุปถัมภ์บำรุงพระพุทธศาสนาเนาะ อุปถัมภ์บำรุงพระรัตนตรัย มีพระพุทธเจ้า พระธรรม พระสงฆ์นี่ โอ้ เปิ้นบำรุงแต๊บำรุงว่า คนคนเดียวนะ จกนะ สตางค์นี่แป๋งวัดแป๋งวา สร้างวัดสร้างวาคนเดียวเลยนะ วัดบุพารามนะ วัดบุพาราม ถวายหื้อพระสงฆ์องค์เจ้า โดยมีพระพุทธเจ้าเป๋นประมุขเป๋นประธานนะ ได้อยู่จ๋ำพรรษานะ แล้วก็นอกจากนั้นเนี่ย เปิ้นเป๋นคนใจ๋บุญสุนตานบ่ปอเนี่ย เป๋นคนงามด้วยนะ นางวิสาขานี่ เปิ้นฮ้องว่าเบญจกัลยาณี งามห้าอย่างก่อนนะ ศรัทธาลองผ่อนะ ผ่อตั๋วเก่าก็ได้ ผ่อลูกผ่อเต้านะ มีความงามห้าอย่าง ก็ถือว่าเข้าหลักนะ เบญจกัลยาณีนะ เบญจะแปลว่าห้านะ แม่ญิงงามตี้มีคุณสมบัติองค์ประกอบครบห้าอย่างนี่ แสดงว่าเป๋นคนตี้มีบุญ มีหยังพ่องก็ ผมงามเนาะ ผมงาม อะหยังแหม ต๋างาม ผิวงาม อะหยังแหม วัยงาม กระดูกงามนะ กระดูกนี่เปิ้นหื้อผ่อเขี้ยวเอานะ หื้อผ่อเขี้ยว บ่ใจ้ว่าไปปาดผ่อในกระดูกนะ หื้อผ่อเขี้ยวงาม เขี้ยวนี่เลี้ยงดี แล้วถ้านางวิสาขามาเกิดในสมัยนี้ก็ประกวดนางงามเวทีใดก็ใค่จะชนะเลิศเนาะ เนาะ นะ อันนี้ก็ได้พรรณนานะ เรื่องนี้ อ่ะ โทรมาได้นะ วันนี้อู้ได้บ่เต็มตี้เต็มเสียงนะ เป๋นหวัดนะ ก็เลยหื้อศรัทธามีส่วนร่วมในวันนี้ โทรเข้ามาได้นะ 064-949-5999 นะ ใผจะมาอั้นว่าค่าวหื้อฟังก็ได้เนาะ นะ จะจ้อย ใผเสียงดีนะ ใผเป๋นนักจ้อย นักจั่งซอ สาธิตหื้อฟังก็ได้นะ ถ้าแล้วอี่แม่หยังก็ตังบ้านโฮ่งปู้นนะ วันนี้ฟังก็จะนะ ถ้าฟังก็โทรมาเล่าค่าวหื้อกั๋นฟังได้นะแม่เนาะ บ้านโฮ่งเนาะ หรือบ้านตา หรือลำปางก็ได้นะ เมืองฝางก็ได้นะ ใผเล่าค่าวเก่งก็โทรมาได้เนาะ 064-949-5999 นะ ก็ในระหว่างตี้รอ ก็จะเล่าหื้อฟังนะ เกี่ยวกับคติธรรมนะ ได้กับเสียเนาะ ได้กับเสีย เนี่ย กำว่าได้กับเสีย ได้นี่คือเป๋นของดีเนาะ เป๋นโจค เสียนี่มันเป๋นของตี้มันเป๋นตุ๊กข์เนาะ ได้มันเป๋นสุข เสียนี่เป๋นตุ๊กข์ มันก็เป๋นโลกธรรมเนาะ โลกธรรมแปดอย่างเนาะ มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสุข มีตุ๊กข์ มีสรรเสริญ ก็มีนินทา นี่ เป๋นของกู้กั๋น มันบ่แน่นอนเนาะ ศรัทธาญาติโยมตังหลาย เดี๋ยวเล่าต่อนะ ฮับสายก่อนเน่อ เจริญปอน ฮัลโหล เจริญปอน แม่หยังเจ้า แม่เพ็ญเจ้า หนองยางเจ้า อ๋อ แม่เพ็ญก็บ้านหนองยาง อยู่แม่ทะอย่า น้ำตะกุนไปได้ เออ เออ อยู่ แม่เพ็ญเจ้า หนองยาง อยู่บ้านนาดู นาดูเจ้า เจ้า สาธุ เจ้า ฟังอยู่เด้อเจ้า ฟังอยู่เนาะ เออ พ่อครู เออ อันจ้อย ค่าวจ้อยจ้างก่อ โอ้โห จ้าง บ่จ้าง บ่จ้างเจ้า อ๋อ บ่จ้างกั๋น นึกว่าจ้าง จะหื้อว่าหื้อฟัง หื้อศรัทธาได้ฟังไปพร้อมกั๋นนี่ก่ะ อ๋อ โทรมาหื้อกำลังใจ๋นะ ติดต๋ามฮับฟังเนาะ สาธุ เจ้า สาธุ อนุโมทนา เจ้า เจ้า ไหว้สาธุเจ้า อยู่ดีมีสุข เห็ดถอบออกก่อตังปุ้นน่ะ บ่ออกเจ้า ฝนตกน้อยเดียวเจ้า น้อยเดียวแหละ เออ อำเภอแม่ทะเฮ็ดแล้งเจ้า กะ อ๋อ นึกว่าฝนตก น้อยเดียวนะเจ้า น่ะ ดีละ ดีละ เอ้า เดี๋ยวมันก็ตกละเนาะ เข้าหน้าฝนละ สาธุ ขอบคุณแม่เพ็ญ เจริญปอน เจ้า เจ้า ตะกี้อู้เถิงเรื่องอันโลกธรรมเนาะ มีได้มีเสียอีกอะ มีได้มีเสียนี่มันก็อย่างคนตี้เปิ้นหมเล่นนะ หมเล่นก็มีได้มีเสียนะ เจริญปอน ไหว้สาเจ้าพระอาจารย์ เจ้าแม่ทา เจริญปอน เจ้า ไหว้สาเจ้า สาธุ ฟังพระเปิ้นจ้อยก็ โอ้ เป๋นได้ดีน่าเอ็นดูคนเนาะ เออ ม่วนล่ะ เออ ม่วน เออ น่าเอ็นดูเปิ้นน่ะ เปิ้นกู้ของเปิ้นเจ้านั้นเจ้านี้นะ เออ พันนานา เปิ้นถ่อมตั๋วหน้อยนึ่ง ผู้บ่าวเปิ้นว่า เจ้า อัน ยัง อัน อะหยังก็ หมาเห่าเครื่องบินนี่กะ ครับ น่ะ เนี่ยเปิ้นว่า มีอย่าไปย่อง อย่าไปอวด อย่าเปิ้นว่าเนาะ พระอาจารย์เนาะ เออ มีอย่าไปอวด จนอย่าไปท้อ อีหยังเปิ้นว่าเนาะ อาจารย์เนาะ ดีละ อย่าไปท้อเนาะ แม่ก็สอนลูกเจ้าเนี่ย เออ ดี สาธุ ดีละ เจ้า ขอบคุณ เออ พระอาจารย์ค่ะ ฮะ พระอาจารย์ค่ะ มหาสมศักดิ์มาตี้ป่าช้าบ้านผ่อนนะเจ้า แม่ไปแอ่วหาแล้วกะ แม่ บ้านแม่ไก๋ แม่เลยฝากซองไปฮอม อ๋อ ตี้ได้ซองเนาะ อ๋อ สาธุ อนุโมทนา วันนี้ เจ้า วันนี้อยู่เวียงป่าเป้าพุ้นละ เออ แม่ เออ แม่ฟังเปิ้นทุกองค์นะพระอาจารย์ เออ สาธุ ขอบคุณ ขอบคุณเนอะ เจ้า อนุโมทนา เจ้า เป๋นก๋ำลังใจ๋พระอาจารย์ด้วยนะ สาธุ สาธุ ขอบคุณเนอะ อยู่ดีมีสุข เจริญปอน เจ้า สาธุเจ้า เจ้า แม่นจ้ะ ขอบคุณ อนุโมทนานะ ตะกี้อู้เถิงเรื่องได้กับเสียเนาะ เออ ป้องก็ยังไปหมเล่น เปิ้นถามวันนี้ได้ก่อ เออ บ่ได้บ่เสีย เออ แสดงว่าเต้าตุ๋น แต่ได้กับเสียนี่มันก็อย่างว่านั่นน่ะ มันเป๋นของกู้โลกกู้ธรรมเนาะ เป๋นของสลับกั๋นนะ ตึงวันนี้นะ ศรัทธาญาติโยมตังหลาย อะหยังก็จ้างตี้เฮาน่ะดำเนินชีวิตเนี่ย มันก็มีของ มันก็ได้เข้ามาพ่อง เสียออกไปพ่อง อย่างเอี้ยกะสลับกั๋นไปเนาะ สลับกั๋นไป อันนี้ก็จะอู้เถิงคติธรรมเกี่ยวกับได้กับเสียเนี่ย มีนิทานนะ ว่ามีครอบครัวนึ่งนะ อยู่ในฐานะมีกิ๋นมีใจ๊นะ ก็มีสามคนป้อแม่ลูกนะ ป้อแม่แล้วก็ลูก ลูกนี่ก็เป๋นลูกป้อจายคนเดียวนะ เป๋นลูกตน ก็อยู่ ลูกนี่ก็อยู่ในวัยรุ่นละนะ อยู่เป๋นวัยรุ่นวัยฉกรรจ์ละ ครอบครัวนี่ก็เลี้ยงม้าอยู่ตั๋วนึ่ง เออ นะ เลี้ยงม้า ม้านี่ก็ม้าหนุ่มนะ เออ ม้าหนุ่มเหมือนกั๋น แล้วก็เป๋นตี้ฮัก เป๋นตี้โปรดปรานของทุกคนในบ้าน โดยเฉพาะลูกบ่าวเนี่ย โอ้ ฮักแต๊ฮักว่าม้าตั๋วนี้นี่ จะไปตางใดก็ขี่เล่น จวนเปื้อนจวนฝูงมาขี่เล่นนะ ขี่ม้าเล่น แต่อยู่มาวันนึ่ง ม้าตั๋วนี้มันก็ได้หลุดนะ ออกคอกออกบ้านไปนะ แล้วบ้านนี่มันก็อยู่ตางหลังเป๋นป่าเนาะ เออ มันก็เลยหนีเข้าป่าไปนะ ลูกเมียนะ เมียกับลูกนี่ก็ โอ้ เสียอกเสียใจ๋ โดยเฉพาะลูกนี่ ไห้ ไห้แต๊ไห้ว่า เพราะว่าเกิดความผูกพันกับสัตว์เนาะ เออ พอไห้จาอี้แล้วเนี่ย ป้อบ่มีแสดงอาก๋านตวย บ่เสียใจ๋ บ่ไห้ตวย แล้วป้อก็ยังห้ามนะ ห้ามปรามลูกเมียว่า โอ้ ไห้หยังล้ำเหลือ เออ นะ ก็น่ะ มันไปแล้วก็หื้อมันไปเหีย เนี่ยนะ ม้าเนี่ยนะ มันหนีไปแล้วก็ป่อยมันเต๊อะ เออ จะไปเสียใจ๋อะหยังปะล้ำปะเหลือ มันก็บ่แน่เนาะ เออ บางเตื้อบางทีเฮาได้เสียของไปแล้วเนี่ย ได้เสียอะหยังไปแล้วนะ บางเตื้อมันอาจจะได้อะหยังดีๆ กลับมาก็ได้ นะ อย่างตี้เปิ้นว่าเคราะห์มากันโจก เนาะ บางเตื้อเฮาสูญเสียหยังไปแล้ว เออ มันอาจจะมีสิ่งดีๆ เข้ามาตอบแทนเฮาก็ได้ เพราะฉะนั้น ได้กับเสียมันเป๋นของกู้กั๋นนี่ อันนี้ป้อสอนเมียกับลูกนะ ได้กับเสียเป๋นของกู้กั๋น ลูกเมียก็เลยจ๋ำเป๋นต้องดักไห้เหีย เพราะว่าป้อนะ บ่ฮับ บ่เล่นตวยเนี่ย บ่ฮับลูก บ่ฮับบทโศกเศร้าตวย เออ ก็เลยนิ่งเงียบเหีย ต่อมาบ่เมิน เออ ปรากฏว่าม้าหนุ่มตั๋วนั้นนี่ ปิ๊กมาว่ะ ศรัทธาญาติโยมตังหลาย ปิ๊กเข้าบ้านมา ไปบ่ปอ บ่ได้มาตั๋วเดียว มีม้าตั๋วแม่กับลูก คือเอาเมียเข้าบ้านน่ะ ม้าตั๋วนี้นะ เออ ไปได้ม้าป่านะ เป๋นเมีย เข้าบ้านมาตวย ไปบ่ปอได้ลูกม้ามาตวยแหมตั๋วนึ่งนะ ก็ลูกกับม้าปู้ม้าแม่นั่นน่ะเนาะ ทีนี้ก็เป๋นว่า อ๋อ มันหนีไปเนี่ย เออ มัน อัน ใค่ได้กิ๋นเนาะ ได้กิ๋นน่ะ ม้าป่า เออ ก็เลยไปเซาะหาหมู่หาจุม ปรากฏว่า เออ ไปติดม้าตั๋วแม่นะ แล้วก็ได้ลูกมาตวย ก็เลยเอามาเข้าบ้าน เนี่ย นึกเถิงเจ้าของเก่าเฮา เออ ปรากฏว่าลูกเมียนะ ในครอบครัวนี่ เมียกับลูกหันจาอั้นก็ดีอกดีใจ๋นะ ดีอกดีใจ๋ตี้ม้าปิ๊กมาแล้วนะ ไปบ่ปอได้ม้ามาเพิ่มแหมสองตั๋ว รวมเป๋นสามตั๋ว โต้ ได้โจคสองจั้นสามจั้น เฮ้ย อย่างกับถูกเลขถูกหวยนี่กะ เออ ดีอกดีใจ๋ ทีนี้ก็ผู้เป๋นป้อนะ เป๋นสามีก็ปรามว่า โอ้ เบาๆ หน่อย จะไปดีอกดีใจ๋ล้ำ ดีอกดีใจ๋เกินล้ำเกินเหลือ เออ ของตี้เฮาได้มาโดยกึ๊ดว่ามันเป๋นลาภลอยเนี่ย บางเตื้อมันก็อาจจะนำความตุ๊กข์มาหื้อเฮาในภายหลังก็ได้นะ เออ มันเป๋นทุกขลาภก็ได้นะ จะไปฟั่งนะ ดีอกดีใจ๋เกินเหตุนะ หื้อมีสติพ่อง นี่ โลกธรรมเนาะ มันเป๋นโลกธรรม คือดีกับเสียนะ มันเป๋นของกู้กั๋นนะ เปิ้นก็ยังอู้กำเก่านะ ดีกับเสียเป๋นของกู้กั๋น ทีนี้ก็แม่บ้านก็ เออ เฮ้ย อะหยังก็แล้วเนาะ เสียใจ๋ก็ว่า ดีใจ๋ก็ว่า แต่บ่เถียงนะ เออ บ่เถียง แต่ก็ค้อนในใจ๋ เออ ม่ำมึกอยู่ในใจ๋อยู่หั้น บ่โต้บ่เถียง แล้วอยู่มาวันนึ่งนะ ลูกบ่าวเนี่ย ก็เลยเกยยามขี่ม้าเนาะ ขี่ม้า ม้ากู้ใจ๋เล่น แล้วทีนี้ก็ใค่ขี่ม้าตั๋วแม่นะ ม้าป่า ใค่ขี่ม้าป่าลองพ่องเอียกะ แต่ว่าม้าป่านี่มันบ่ได้ฝึกมาเนาะ เออ มันบ่ได้เกยฝึกมา ปรากฏว่าลูกบ่าวนี่ก็พยายามตี้จะขึ้นขี่ม้า แล้วทีนี้ม้ามันบ่เกยอะ ก็เลย อันนี้กะดิ้นกะ ดิ้นแล้วก็สะบัดอะ พอสะบัดก็เลยดีดนะ ดีดซ้ำเข้าแหม ดีดซ้ำลูกบ่าวนะ สะเด็นตก สะเด็นตกนะ แม่เพ็ญศรี ปรากฏว่า โอ้ ม้าดีดนี่มันเจ็บเบาๆ เนาะ ศรัทธาญาติโยมตังหลาย ปรากฏว่าขาหักเลยนะ ตกลงปื้นกะขา ลูกบ่าวนี่กะขาหัก ไห้นะ ด้วยความเจ็บปวด แม่หันลูกไห้ก็ไห้ตวย เสียใจ๋ตี้ลูกบ่าวต้องมาขาหักนะ ขาหัก ทีนี้ก็ เออ มากึ๊ดไปกึ๊ดมาก็อย่างตี้อันผู้เป๋นสามีว่าแต๊ มันก็เป๋นทุกขลาภแต๊ๆ ลูกนี่ เออ ส่วนผู้เป๋นสามีหรือว่าเป๋นป้อนี่ก็กลับอู้กำเดิมแหมว่า อย่าเสียใจ๋ไปนักเลยนะ ก็ป้อบอกแล้วว่าคนเฮาเนี่ย มันบ่ได้โจคดีและก็บ่ได้โจคฮ้ายเสมอไปนะ มันบ่ได้เถิงโจคดีไปตลอด บ่ได้โจคฮ้ายไปตลอด ก๋านตี้ลูกเฮานะ ขาหักจาอี้นี่นะ พิก๋านจาอี้เนี่ย บางเตื้อก็อาจจะเป๋นโจคก็ได้นะ เป๋นข้อดีก็ได้ ในภายหลังก็ได้ เมียฟังจาอั้น โอ้ อันนี้จะได้นี่ ลูกเจ็บขาหักขาหัน พิกงพิก๋านเนี่ย ยังว่ามาโจคดีอยู่ ด่าอดบ่ได้ ด่าหัว ลูกขาหักตึงคนยังว่าโจคดีจะได้อะ เออ นะ ทีนี้ก็บ่กล้าอู้หยังนักนะ บ่ต่อล้อต่อเถียงหยังนักนะ ก็เงียบไป เสร็จแล้วก็ต่อมา ปรากฏว่าบ้านเมืองเนี่ยนะ มีข้าศึกนะ มา นะ มาตี๋มาต้า มาสู้รบปรบมือกับเมืองนะ มีข้าศึกมาตี๋เมือง ปรากฏว่าทหารตี้มีอยู่ ออกไปสู้มันก็ล้มหายต๋ายจากไปจ๋ำนวนนัก พระราชาในเมืองนี่ก็เลย ใจ๊ทหารไปไล่เก๋ณฑ์นะ ลูกจาวบ้านจาวจองนะ ใผตี้เป๋นป้อจายนะ หน่วยก๋านดีนะ เป๋นวัยรุ่น วัยหนุ่ม วัยฉกรรจ์เนี่ย ก็เก๋ณฑ์มาเป๋นทหารหื้อหมด เปื้อเอามาต่อสู้กับข้าศึกศัตรู๋ ปรากฏว่าลูกจายบ้านอื่นๆ เนี่ย เปิ้นโดนเก๋ณฑ์ไปเป๋นทหารหมดเลยนะ พอไปเป๋นทหาร ฝึกก็บ่เกยฝึกอะ เยียะใดอะ จับใส่เสื้อทหาร ก๋ำดาบไปสู้กับเปิ้น ต๋ายลูกเดียว ต๋ายหมด ทีนี้ก็ลูกบ่าวบ้านนี่นะ ตี้ว่าขี่ม้าแล้วม้าดีดตกขาหักนะ เป๋นคนพิก๋านไป ปรากฏว่าได้ถูกก๋านยกเว้นมา เปิ้นบ่เอาไปสักกำ เพราะว่ามันเป๋นคนพิก๋านขาหัก ก็เลยรอดไป นะ โจคดี ทีนี้ก็นะ แม่ของลูกบ่าวนี่ก็ดีอกดีใจ๋นะ ตี้ลูกบ่ได้ไป ก็เลยอู้กับ นะ สามีว่า เออ ดีละป้อมัน ตี้ลูกเฮามันพิก๋านเนาะ ก็เลยได้ฮับก๋านยกเว้น บ่ไปเป๋นทหาร บ่ไปสู้รบกับเขาสักกำ บ่อย่างอั้นนี่ลูกเฮาถ้าแข้งขาดี อวัยวะมีครบนี่ต๋าย นะ ไปต๋ายอย่างเดียวอะ ผู้เป๋นสามี ผู้เป๋นป้อก็เลยบอกว่า นะ ก็ป้อตึงว่าแล้ว ความพิก๋านของลูกเฮาอาจจะนำมาซึ่งความโจคดี ก็มาหื้อเฮาก็ได้นะ แล้วก็มันแต๊ก่อล่ะ แต๊ก่อล่ะ เฮาบ่ต้องสูญเสียลูก เพราะความพิก๋านของลูกเนี่ย เป๋นข้อดี เป๋นความโจคดี เมียฟังจาอี้แล้ว ก็เลยบ่อู้บ่ว่าจาใด เพราะสามีอู้ถูกทุกอย่าง ทุกเรื่องทุกราวนะ ดีนะ ได้กับเสียเนาะ มันเป๋นของกู้กั๋นจาอี้นะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เอาเรื่องราว แล้วก็มีธรรมะ มีคติธรรมมานะ แทรกหื้อกับเฮาตังหลายได้ฟังไปคิดพิจารณาเนาะ ก็อู้บรรยายมานะ 5 โมง 55 นาที ก็โทรมาสักสายสองสายได้อยู่นะ มีก่อจ๊า 064 949 5999 นะ อันตี้เปิ้นโทรแล้วคงบ่โทรละนะ เปิดโอกาสหื้อท่านอื่นเนาะ โทรมาได้เนาะ ตะกี้นี่ตี้ลู่กั๋นโทรก็ต๋อนนี้ว่างละ โทรมาได้ โทรมาได้ รายก๋านสิริธรรมกำเมือง 064 949 5999 วันนี้อู้ไปก็นะ ติดหวัดไปตวย ขอสุมาอภัยนะ ถ้าเสียงมันติดหวัดจาใดก็ขอสุมาอภัยกับญาติโยมตังหลายเนาะ แต่ก็ยังไปได้อยู่นะ อู้ได้อยู่เนาะ ต๋อนนี้ก็นะ ตังคลื่นสถานีวิทยุคลื่นสีขาวเพื่อชาวประชานะ ท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีก็ได้เมตต๋าลิงก์สัญญาณ ปี้น้องตังเจียงใหม่ ละปูนนะ แล้วก็เครือข่ายตังเมืองฝางอะหยังก็ได้ยินได้ฟังกั๋นตวยไปพร้อมกั๋นเนาะ เนาะ เดี๋ยวก็ถ้าหากว่าบ่มีใผโทรมาแล้ว เราก็ เดี๋ยวก็จะได้ลวดลาศรัทธาไว้เพียงเต้าอี้ก่อนนะ ตะวันมันก็ยังบ่ตกดินเตื้อเนาะ ก็ยังมีเวลา เดี๋ยวจะปาพระเณรนะไปขนหินก่อน ลากหินเอาไปปู๋ตังตี้มันโฮ่งเนาะ เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์ เจ้า ตะกี้ม่วนละ สาธุ ม่วนเนาะ ม่วนอันใดอ่ะ มันมีหลายอย่างนะ วันนี้นะ แก๋งโฮ่ะ ม่วนก็ยัง ตี้นั่นๆ อันนี้เนาะ ฮะ ตี้ข่าวตี้นั่นเนาะ เออ ข่าวอะล่ะ เจ้านางน้อยนี่ล่ะ ม่วนล่ะ เจ้า เจ้า เตศน์ธรรมก็ม่วนเนาะ ยิ่งดีกว่าเพลงอะเนาะ เตศน์ธรรมก็ม่วน ข่าวก็ม่วน ดีกว่าเพลงนี่แหละ เจ้า เจ้า มันว่าเข้าใจ๋ดีเลย เนาะ อาจ๋ารย์เนาะ ดีละ เดี๋ยววัน เจ้า วันหน้า วันหน้าอาจ๋ารย์ เดี๋ยวเซาะมาหื้อแหมเนาะ สาธุ สาธุ เดี๋ยวรอฟัง ขอบคุณ เจ้า ตะกี้ก็ติดต๋ามตางเฟซบุ๊กด้วยเนาะ เจ้า โอ้ สาธุ ขอบคุณ เนี่ย ติดต๋ามตั้งแต่ต้นมาเถิงบ่าเดี่ยวเนี่ย โอ้ โอ้ ดีละ ดีละ โอ้ ดีละ เนาะ เนาะ เยียะกับข้าวลำๆ ไปตวย ดีละ เจ้า ขอบคุณเน่อ ขอบคุณแม่พิสมัย เจริญปอน เจ้า เจ้า ขอบคุณเจ้า เจ้า เจ้า ไหว้สาเจ้า แม่บัวไข เจริญปอน เจ้า กราบนมัสการ เจ้า เจริญปอน เจ้า เจ้า ตะกี้แม่นิตยาเปิ้นว่า อันแม่บัวไขแล้วเปิ้นได้ออมสินแล้วยังอี้วะ จะเอาไปฝากอี้วะ อ๋อ เณรน้อยได้แล้วหยา แม่ใจวันนั้นลูก เออ ไปหุมลูก เออ น่ะ อ๋อ ศรีภูมิมา กั๋นนะกะ เจ้า ใจ้ อัน ตะกี้แม่นิตยาบ้านหนองฮ้า เปิ้นใค่ได้เณรน้อย เปิ้นก็เลย พระอาจ๋ารย์เลยถามว่า เอากี่อัน เปิ้นก็เลยว่า เอ้ย เดี๋ยว อัน อี่แม่นี่เอาอันนึ่งละ เดี๋ยวถามแม่บัวไขเปิ้นมีแล้วยังอี้นะ เออ เออ ได้ตวยกั๋นละร้อยนะ เออ เปิ้นได้ทำแล้วลูก เออ นั่นกะ ได้ฟังเหรอ อ่ะ เพราะมันนิตยาถ้าตั๋วได้ทำบุญนะ ตั๋วได้ฟังวิทยุ เออ เออ ว่าเปิ้น บ่าเดี่ยวนี้เปิ้นหยอดอันออมสินอันอะหยังอยู่ ของเปิ้นมีอยู่ แต่เปิ้นว่าเดี๋ยวถ้าได้เณรน้อยจะมาเกยใส่กั๋นเอาอี้วะ เออ อ่ะ นี่ละ ได้แล้ว ได้แล้ว เออ เจ้า เดี๋ยวนี้ใส่หลายรอบแล้วเนาะ ขอบคุณ หลายรอบแล้วเนอะ เออ เดี๋ยวนี้เปิ้นน่ะ เออ เนี่ยนะ ฮะ นี่ทุนนะ เออ เดี๋ยวรอเตียน เออ น่าแม่น เดี๋ยวรอเตียนปะกั๋นแหมใหม่เนอะ เจ้า สาธุ ขอบคุณแม่บัวไข เจริญปอน เจ้า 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 เอาละ นะ หมดเวลา เวลาหมด ขอลวดลาศรัทธาปี้น้องไว้เพียงเต้าอี้ก่อน ก็ขอหื้ออยู่ดีมีสุข สุขภาพแข็งแรง นะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง